비가 내리는 서울의 밤. 나는 아내의 연인을 찾아 문을 두드렸다. 문이 열리자마자 그의 미소가 나를 꿰뚫었다. 그 미소는 20년 전 학교 운동장에서 나를 처음 본 그 미소와 똑같았다. 그 순간 내 가슴 속에 묻혀있던 비밀이 깨어나 모든 것이 무너지며 새로 태어나기 시작했다. 서울의 가을 비는 언제나 그렇게 차갑고 끈질겼다. 나는 지훈, 38살의 평범한 회사원으로 매일 지하철을 타고 출근하며 가족을 부양하는 삶을 살아왔다. 우리 집은 강남의 작은 아파트, 소음이 스며들지 않는 그곳에서 소민과 나는 10년을 함께했다. 소민은 나보다 2살 어린 36살의 부드러운 여인이었다. 그녀의 미소는 항상 따뜻했고 결혼 전부터 나를 안정되게 해주었다. 우리는 아이가 없었지만 그게 우리의 선택이었다. 직장 생활이 바빴고 서로를 위한 시간이 소중했으니까. 그런데 그날 모든 게 변했다. 그건 지난주였다. 소민의 핸드폰이 테이블 위에 놓여 있었다. 나는 무심코 화면을 봤고 한 메시지가 눈에 들어왔다. 오늘 밤 내가 그리워. 우리만의 시간. 발신자는 민재였다. 나는 처음엔 오해라고 생각했다. 친구일 거야. 동료일 거야. 하지만 호기심에 더 파고들었고 사진 한 장이 나왔다. 소민과 낯선 남자가 카페에서 웃고 있는 모습. 그의 팔이 소민의 어깨에 살짝 닿아 있었다. 그 순간 내 세계가 기울었다. 배신감이 아니라 공허함이 먼저 밀려왔다. 왜 나한테 말하지 않았을까? 나는 그날 밤 소민을 기다리지 않았다. 직장에서 늦게 돌아온 그녀의 얼굴은 평소와 달랐다. 피곤한 미소 뒤에 숨겨진 죄책감. 나는 아무 말 없이 침대로 누웠다. 다음 날 아침, 소민이 출근한 후 나는 그 민재의 주소를 알아냈다. 소민의 지갑에 떨어진 영수증, 카페의 이름과 함께 적힌 주소. 나는 그곳으로 향했다. 비가 내리기 시작할 무렵이었다. 서울의 거리는 항상 바빴지만 그날은 유독 외로웠다. 나는 우산도 없이 걸었다. 비가 내 얼굴을 때릴 때마다 내 결혼 생활의 균열이 떠올랐다. 민재의 집은 홍대 근처의 오래된 빌라였다. 문 앞에 서서 종을 누르기 전 나는 망설였다. 무슨 말을 할까? 너 때문에 내 인생이 망가졌어라고? 아니, 나는 그저 진실을 알고 싶었다. 왜 소민이 그를 선택했는지. 문이 열리는 소리에 나는 고개를 들었다. 그리고 그 미소. 35살쯤 된 남자. 날카로운 턱선에 부드러운 눈매. 검은 머리카락이 비에 젖어 살짝 헝클어진 채. 그는 나를 보더니 아주 자연스럽게 미소 지었다. 지훈 씨. 오랜만이네요. 그의 목소리는 낮고 부드러웠다. 그 미소는 익숙했다. 너무 익숙해서 내 심장이 멎을 뻔했다. 나는 얼어붙었다. 당신. 어떻게 내 이름을. 그는 문을 더 열고 나를 안으로 들였다. 들어오세요. 비 맞지 마시고 집안은 따뜻했다. 책장 가득한 서적들. 창가에 놓인 녹색 식물. 그는 커피를 타주며 앉았다. 소민 씨 이야기로 오신 거죠? 그녀가 걱정하더군요. 나는 주먹을 쥐었다.
걱정. 당신이 내 아내를 빼앗았는데, 하지만 내 목소리는 떨렸다. 그의 눈빛이 나를 꿰뚫었다. 빼앗다니. 소민 씨는 당신을 사랑해요. 하지만 그녀도 아파요. 우리 사이에선 그냥 위로일 뿐이었어요. 그 순간 플래시백이 밀려왔다. 20년 전 고등학교 시절 나는 축구부 주장 지훈. 항상 웃으며 모두를 이끌던 소년. 그리고 민재. 새로 전학 온 그 녀석. 그는 조용했지만 운동장에서 나를 볼 때마다 그 미소를 지었다. 지훈아. 패스. 그의 외침이 아직도 귓가에 맴돌았다. 우리는 가까웠다. 너무 가까워서 어느 날 밤 도서관에서 손이 스쳤을 때 내 심장이 요동쳤다. 하지만 나는 그 감정을 인정하지 않았다. 그냥 친구지. 나는 그렇게 속였다. 졸업 후 우리는 헤어졌다. 민재는 서울대에 갔고 나는 지방대학으로. 그 후 소민을 만나 결혼했다. 그런데 이 남자가 바로 그 민재였다. 기억나, 우리. 그때 민재의 목소리가 속삭이듯 나왔다. 나는 고개를 저었다. 아니, 그건 착각이야. 하지만 내 눈물이 흘렀다. 비 때문이 아니었다. 그 미소가 모든 걸 깨웠다. 소민과의 결혼은 안정이었지만 진짜 불꽃은 아니었다. 민재와의 그 짧은 순간들이 내 안에 숨겨진 진실을 드러냈다. 나는 동성애자였다. 아니, 바이섹슈얼. 그게 무슨 상관인가? 그날 밤, 나는 집으로 돌아가지 않았다. 민재의 집 소파에서 밤을 지새웠다. 우리는 이야기를 나눴다. 소민과의 만남은 우연이었다. 그녀는 직장에서 만난 민재에게 위로를 구했다. 그리고 민재는 나를 아직도 생각하고 있었다. 다음 날 아침, 소민에게 전화가 왔다. 지훈아, 어디야? 미안해. 이야기하자. 나는 떨리는 목소리로 말했다. 소민아, 나도 미안해. 하지만 모든 게 달라질 거야. 그 후 우리의 대화는 길고 고통스러웠다. 소민은 울었다. 나도 몰랐어. 민재 씨가 내 과거 친구라는 걸. 우리는 이혼을 결정했다. 하지만 적대감은 없었다. 오히려 해방감이 스며들었다. 소민은 너 자신을 찾아가 라고 말했다. 그녀의 눈빛은 진심이었다. 시간이 흘렀다. 첫 번째 겨울이 왔다. 나는 혼자 사는 작은 원룸으로 이사했다. 직장은 그대로. 하지만 마음은 달라졌다. 매일 아침 거울을 볼 때마다 민재의 미소를 떠올렸다. 나는 그를 피했다. 연락처를 지웠고 홍대를 피해 다녔다. 하지만 서울은 좁았다. 우연히 카페에서 마주쳤다. 그는 여전했다. 지훈 씨, 잘 지내? 그의 미소가 다시 나를 흔들었다. 우리는 커피를 마시며 이야기를 나눴다. 그의 삶, 그래픽 디자이너로 일하며 자유롭게 산다. 나는 항상 너를 기다렸어. 그때 왜 피했는지 알아? 나는 고개를 숙였다. 두려웠어.
나 자신을 직면하는 게 그날부터 우리 만남이 시작됐다. 처음엔 친구처럼 산책하며 서울의 거리를 걸었다. 한강 공원에서 겨울 바람이 불 때 그는 내 손을 잡았다. 차갑네 그 손길이 따뜻했다. 내 심장은 다시 요동쳤다. 20년 전의 그 감정이 이제 성숙하게 돌아왔다. 우리는 키스했다. 부드럽고 조심스럽게. 그 후 내 삶은 변했다. 나는 상담소를 찾았다. LGBT 커뮤니티에 참여했다. 서울의 작은 모임에서 비슷한 이야기를 가진 사람들을 만났다. 나도 결혼했었어. 깨달았을 때 모든 게 무너졌지. 그들의 이야기가 나를 위로했다. 하지만 갈등은 피할 수 없었다. 가족의 눈초리. 어머니는 아들아, 왜 그래? 라고 물었다. 나는 솔직히 말했다. 엄마, 저는 사랑하는 사람이 생겼어요. 그녀는 울었지만 결국 안아주었다. 행복하면 돼. 소민도 새로운 삶을 시작했다. 그녀는 민재의 시 덕분에 너를 되찾았어 라고 웃었다. 우리는 여전히 친구였다. 봄이 왔다. 민재와 나는 공식적으로 사귀기 시작했다. 그의 집에서 함께 요리하며 웃었다. 지훈아, 내 미소가 제일 좋아. 그는 말했다. 나는 그를 안으며 속삭였다. 너 때문에 모든 게 달라졌어. 하지만 시련이 닥쳤다. 민재의 과거. 그는 청소년 시절 가족의 반대로 고립된 적이 있었다. 나 때문에 상처받을까 봐 두려워. 그의 고백에 나는 안심시켰다. 함께라면 이겨낼 수 있어. 여름. 우리는 제주도로 여행 갔다. 푸른 바다 앞에서 우리는 약속했다. 영원히 함께. 그곳에서 내 인생의 전환점이 왔다. 나는 직장에서 커밍아웃했다. 동료들의 반응은 다양했다. 누군가는 피했고 누군가는 안아주었다. 지훈 씨, 멋져요. 그 변화가 나를 강하게 만들었다. 가을이 다시 왔다. 1년이 흘렀다. 우리는 작은 결혼식을 올렸다. 소민이 증인으로 왔다. 그녀의 미소는 밝았다. 이게 진짜 행복이야. 어머니도 왔다. 민재야, 우리 아들 잘 부탁해. 가족이 되었다. 그리고 겨울. 눈이 내리는 서울거리에서 우리는 손을 잡고 걸었다. 20년 전의 소년들이 이제 어른이 되어 다시 만났다. 배신에서 시작된 만남이 사랑으로 이어졌다. 내 삶은 더 이상 평범하지 않았다. 그것은 진실의 삶이었다. 모든 게 달라졌다. 그리고 그 변화는 영원했다. 그 눈 내리는 밤, 민재와 나는 한강 다리를 건넜다. 그의 손이 내 손을 꽉 쥐었다. 추워? 그는 물었다. 아니, 내가 있어서 따뜻해. 나는 웃었다. 하지만 내 마음속엔 여전한 그림자가 드리워져 있었다. 소민과의 결혼 생활. 그 안에서 억눌린 감정들. 나는 아직도 밤에 꿈을 꿨다. 소민의 울음소리. 그녀의 미안해라는 말. 그 꿈은 나를 괴롭혔지만 동시에 감사하게 만들었다. 그녀 덕분에 나는 자유로웠다.
민재와의 관계는 천천히 깊어졌다. 우리는 매주 일요일 그의 집에서 영화를 봤다. 한국 드라마, 로맨틱 코미디. 이 장면 봐. 우리 같아. 그는 웃으며 말했다. 나는 그의 어깨에 기대며 고개를 끄덕였다. 하지만 내 내면은 복잡했다. 나는 정말 이걸 받아들일 수 있을까? LGBT로서의 삶은 사회의 시선이 따랐다. 직장에서의 속삭임. 지훈 씨. 그 소문 나는 무시하려 했지만 피곤했다. 어느 날 민재가 제안했다. 함께 상담 가자. 우리는 서울의 한 LGBT 센터를 찾았다. 상담사님은 부드러운 목소리로 물었다. 지훈 씨, 당신의 감정은 어때요? 나는 눈물을 흘렸다. 두려워. 사랑하지만 잃을까봐. 민재가 내 손을 잡았다. 나도 그래. 하지만 함께라면. 그 세션이 우리를 더 가까이 만들었다. 우리는 서로의 상처를 공유했다. 민재의 이야기, 어린 시절. 아버지의 남자답게 살아라는 압박. 그는 축구를 포기하고 예술로 도망쳤다. 너를 만난 게 내 구원이야. 시간이 흘러 봄꽃이 피었다. 나는 새로운 취미를 찾았다. 사진 찍기. 서울의 거리를 누비며 사람들의 순간을 담았다. 한강에서 웃는 커플, 비 오는 거리에서 우산을 쓰는 노인. 그 사진 속에 내 삶이 비쳤다. 민재는 내 사진을 보며 말했다. 내 눈빛이 담겼어. 자유로운. 우리는 전시회를 열었다. 작은 갤러리에서 친구들과 가족이 모였다. 소민도 왔다. 지훈아, 내가 빛나. 그녀의 말에 나는 울컥했다. 하지만 갈등이 다시 왔다. 민재의 직장. 그의 상사가 개인 생활이 업무에 영향 미치지 마라고 경고했다. 민재는 스트레스를 받았다. 포기할까? 그는 물었다. 나는 고개를 저었다. 싸워. 나처럼. 우리는 시위를 다녔다. 서울 광장에서 LGBT 권리 행진에 참여했다. 손을 잡고 외쳤다. 사랑은 평등해. 그날 내 가슴이 벅찼다. 두려움 대신 용기가 피어났다. 여름. 우리는 다시 제주로 갔다. 이번엔 더 깊이. 바다에서 수영하며 그는 물었다. 미래는 어때? 너와 함께라면 뭐든. 우리는 계획을 세웠다. 아이, 입양을 고려했다. 우리 가족 만들자. 그 꿈이 현실로 다가왔다. 가을 잎이 떨어질 무렵 어머니가 병들었다. 나는 민재와 함께 병원에 갔다. 민재야, 내가 지훈이를 지켜줘. 어머니의 말에 민재는 눈물을 글썽였다. 네. 엄마. 그 호칭이 우리를 가족으로 만들었다. 겨울이 다가오며 2년차. 우리는 집을 샀다. 작은 아파트. 창가에 식물을 두고 매일 아침 민재의 미소로 깨어났다. 좋은 아침. 그 미소가 내 삶의 시작이었다. 새 집의 첫 겨울은 따뜻했다. 난로 앞에서 민재와 와인을 마시며 우리는 과거를 회상했다. 그날 내가 문을 두드렸을 때 운명 같았어. 민재가 말했다. 나는 웃었다.
운명, 그냥 우연, 하지만 내 마음은 알았다. 그 만남은 필연이었다. 소민과의 이별이 아니었다면 나는 영원히 모르했을 테니까. 직장에서 승진이 왔다. 나는 이제 팀장. 지훈 씨, 변화가 보이네요. 상사가 말했다. 나는 고마웠다. 내 커밍아웃 후 동료들이 변했다. 누군가는 책을 빌려주고 이 책 읽어봐. 도움이 돼. LGBT 소설. 그 책 속 주인공처럼 나는 내 이야기를 썼다. 일기처럼, 에세이로. 민재가 읽고 출판하자라고 했다. 출판 준비 중. 소민이 연락했다. 새 남자친구 생겼어. 행복해. 나는 축하했다. 너도. 우리는 커피숍에서 만났다. 그녀의 눈빛은 밝았다. 민재 씨는 어때? 잘 맞아? 응. 완벽해. 그 대화가 우리를 치유했다. 과거의 상처가 아물었다. 하지만 시련이 왔다. 민재의 건강. 스트레스로 이궤양. 병원에서 그는 말했다. 미안. 부담 줘서. 나는 안아주었다. 함께 이겨. 나는 요리를 배우며 건강식을 만들었다. 김치찌개. 민재의 좋아하는 음식. 내가 요리하는 모습. 사랑스러워. 그의 미소가 돌아왔다. 봄. 우리는 입양 상담을 받았다. 두 분. 준비됐어요. 상담사는 물었다. 우리는 고개를 끄덕였다. 아이를 통해 더 성장할 거예요. 그 과정은 길었다. 서류. 인터뷰. 왜 LGBT 부부인가요? 사랑으로 키우겠어요. 우리의 진심이 통했다. 여름 행진에서 우리는 깃발을 들었다. 평등을 위해 군중 속에서 나는 소리쳤다. 내 목소리가 떨리지 않았다. 변화였다. 가을. 책이 출판됐다. 숨겨진 미소라는 제목. 서점에서 사인회. 민재가 옆에 서서 자랑스러워라고 속삭였다. 독자들이 감사해요. 용기 줬어요 라고 했다. 내 이야기가 누군가의 빛이 됐다. 겨울. 입양 허가가 났다. 5살 소년. 준호. 아빠. 그의 첫말에 우리는 울었다. 가족이 완성됐다. 준호의 첫날 집에 온 건 비 오는 날이었다. 민재와 나는 긴장했다. 준호야. 여기 우리 집이야. 민재가 부드럽게 말했다. 준호는 수줍게 웃었다. 고마워요. 그 미소가 우리를 녹였다. 밤에 준호가 악몽을 꾸었다. 나는 안아주며 괜찮아. 아빠 여기 있어 라고 했다. 그 순간 내 아버지로서의 역할이 시작됐다. 준호의 적응은 쉽지 않았다. 학교에서 아빠 둘이 왜? 라는 질문. 그는 울며 왔다. 우리는 함께 이야기했다. 사랑이 있으면 돼. 가족은 마음으로 만드는 거야. 민재가 그림을 그리며 설명했다. 준호의 눈이 밝아졌다. 내 책이 베스트셀러가 됐다. 인터뷰 요청이 쏟아졌다. TV에서 당신의 변화는 이라는 질문에 미소 하나로 라고 답했다. 시청자들의 편지가 왔다. 나도 용기 내겠어요. 그게 내 보람이었다.
소민이 방문했다. 준호 귀여워. 그녀가 장난감을 가져왔다. 우리는 웃었다. 너 덕분이야. 과거가 현재의 축복이 됐다. 하지만 갈등. 민재의 가족. 그의 어머니가 손자 LGBT로 반대했다. 우리는 방문했다. 엄마. 사랑만 봐줘. 민재의 눈물. 어머니는 결국 안아주었다. 미안해. 이제 이해할게. 봄. 준호의 생일. 공원에서 파티. 친구들. 가족. 행복해요. 준호의 외침. 여름. 가족 여행. 부산 바다. 모래성 쌓으며 우리는 웃었다. 영원히 이렇게. 가을. 나는 강연을 다녔다. 자기 발견의 여정. 청중이 박수쳤다. 겨울. 크리스마스. 트리 아래 선물. 준호의 최고의 가족. 그 말이 모든 걸 요약했다. 3년 차. 준호가 초등학교에 들어갔다. 나는 매일 등교. 아빠. 친구 많아. 그의 자랑에 웃었다. 하지만 내 내면은 여전한 투쟁. 책 쓰기. 강연. 피로가 쌓였다. 민재가 알아챘다. 시작. 우리 둘이. 우리는 주말 여행. 강원도 산책로. 내가 내 힘이야. 그의 말에 눈물이. 소민의 결혼 소식. 초대할게. 우리는 갔다. 그녀의 미소는 행복했다. 너희처럼 되고 싶어. 축하하며. 과거가 완전히 놓아졌다. 민재의 새 프로젝트. 영화 디자인. 내 이야기 기반으로 나는 도왔다. 스토리보드 그리며 밤새워. 갈등. 준호의 학교 상가. 부모님. 준호가 특별한 가족이라 놀림받아요. 우리는 학교에 갔다. 다양성을 가르쳐주세요. 교사가 사과했다. 준호에게 강해져라고 했다. 봄. 영화 개봉. 미소의 약속. 관객이 울었다. 감동적이에요. 여름. 가족 캠핑. 별 아래 이야기. 아빠들 사랑해. 가을. 어머니의 회복. 민재 덕분에 건강해졌어. 겨울. 새해. 우리는 다짐했다. 더 나아가자. 5년 차. 준호가 10살. 축구부 가입. 아빠처럼 나는 웃었다. 과거의 나를 떠올리며. 내 두 번째 책. 가족의 미소 출판. 서점 줄 섰다. 민재의 전시회. 그의 작품. 우리 이야기. 영감은 지훈이. 소민의 아이 낳음. 준호랑 놀아줘. 우리는 삼촌 역할. 갈등. 사회 뉴스. LGBT 법안 반대. 우리는 서명 운동. 변화 이해. 봄. 준호의 경기. 골 넣을 때 환호. 여름. 해외 여행. 일본. 사쿠라 아래 키스. 가을. 가족 모임. 모두 모여 웃음. 겨울. 눈사람. 행복이야. 10년 차. 준호 15살. 10대.
아빠들, 나도 사랑 찾아 우리는 조언. 진심으로 내 강연 투어. 전국 변화는 가능해. 민재의 성공. 영화상 수상. 지훈에게 소민의 방문. 인생 최고. 갈등. 준호의 첫사랑. 소녀. 응원해. 봄. 졸업식. 여름. 바. 가을. 여행. 겨울. 축하. 20년 후. 준호 결혼. 아빠들 덕분 그의 미소. 나는 58살. 민재 55살. 여전한 사랑. 그 미소. 아직도. 소민. 우리 친구. 최고의 여정. 서울거리. 손잡고. 모든 게 달라졌다. 사랑의 승리. 인간의 성장. 영원한 미소.